Q. 솔직히 안 갔으면 좋겠다. 그냥 나랑 놀아요. 귀엽다. 연락 자주 할 거죠? 에이, 무슨 한 달 배낭여행 가는 것도 하니까. 술 많이 먹지 말고. 그건 장담 못 하겠는데? 그 선배랑 가까이지도 말고요. 어르신이 걱정하는 일 없어요. 나 믿죠? 믿어요. 내 마음도 조금씩 내 눈이 흐르고 있고 살며시 숨겨놓았던 오, 내 마음속 다 하나, 그지? 재밌게 잘 놀다 와요. 그렇다고 너무 재밌게 놀지는 말고. 알았어요. 너에게 건네고 돌아온 네 맘만 안을래 내가 말하는 것 같아요. pressure válam